আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। গোটা বিশ্ববাসী মুমিন মুসলমান অকল, পবিত্র রমজানুল মুবারকর প্রথম রাইত আইজকে। যে মুমিনে আল্লাহর উপরে ইয়াকিন আর বিশ্বাস রাখিয়া আল্লাহর কথা মানে, তার আইজকে রাত্রের প্রথম রাইত থাকিয়া প্রত্যেক রাইত শবে কদরর সওয়াব আল্লায় হর ঘড়ি হর লমহাত দেইন, বন্দা অকল চলতো পারে। সুতরাং আমরা এক মুমিনে আর এক মুমিন, আর ইসলাম ধর্মটা বিশ্বাস করি, ইসলামর মতলব অইলো কি শান্তি। আল্লাহ তাআলায় বিশ্বর চুকে কোণে গ্রামে অঞ্চলে, বিশেষ করি চারিন জিপি 54 নং সমষ্টি বুঝাই দিলাম, হুব্বুল ওয়াতনে মিনাল ইমান হিসাবে এমন কথা কইয়া আমি লম্বা সফরো আছলাম। আল্লাহ তাআলায় আমারে বাড়িত আনছইন, রমজানুল মুবারকর সারায় তেরাবি পড়ছি, সেহরি খাইতাম। আল্লাহ তাআলায় আমরার লাগি যার বিনিময়ে জন্নত দান করবা, অলা আমল করার তৌফিক দান করুক, আল্লাহুম্মা আমিন। আমিন। নবীজিয়ে ফরমাইতরা, কোনো বেমারিরে কেউ দেখা দিতে যায়, কোনো মইয়ত বাড়িত কেউ যায়, যে আল্লায় অনেক সওয়াব দেইন দুনিয়া আখেরাতো। আমার রিয়াজ, আমি বাংলাদেশ থাকি খবর পাইছি, যে কোনো ভাবে হোক, দৈব একটা সংঘর্ষ অইয়া আর আমার ভাইগনা জখমি অইছইন, অনেক বেশ জখমি অইছইন। এক মুমিন হিসাবে তো কর্তব্য পয়লা মুমিন হিসাবে, আর ভাইগনা হিসাবে তো আরো ডাবল কর্তব্য। দেখাত আইছি, আল্লায় আর উজর দিতো, আপনারা অনেক মানুষ আইছইন তেরাবি পড়িয়া। আর যে আন্তরিকতা দেখাইতরা, আমি এই যা মানুষ পাইলাম গতকালকে আইজকে, এটাই অইলো কি আমরার ইনসানিয়ত। हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है, इंसान बनेगा। तो हमें इंसानियत चाहिए, मानवता चाहिए। মান আর হুশ অইলো মানুষ, মান আর হুশ অইলো তার সম্মান মানুষ। তে আমরা হিন্দু মুসলমান থাকি যাও আছি, সারারে আল্লায় এক আর নেক হিসাবে চালাইতো, সারারে ইনসানিয়তর মিজাজে আমরা চলতাম। আর মাত্র অইলো ইনারে দেখাত আইয়া যা মানুষ দেখলাম, মুমিনিয়ত দেখাইছইন, ইনসানিয়ত দেখাইছইন, আপনারার আওয়ারে আল্লায় কবুল করুক। আর আমরার লাগি আল্লাহ তাআলায় বুঝাবুঝির তৌফিক দেউক। এই না বুঝাবুঝি থাকি অনেক সময় অনেক জিনিস অঘটন অইয়া, বিঘটন অইয়া বহুত আগ বাড়ি যায়। আমি অউ কথাও কামনা করিয়ার যে আমরার মতানৈক্য যথেষ্ট থাকতো পারে, কিন্তু ইলা মতানৈক্য অইতো না যে মতানৈক্যর কারণে নিন্দনীয় এবং আল্লাহর তরফ থাকিও আপনার এই জিনিসটারে নাপছন্দিও করা অয়। আমি মনে করি হর শ্রেণীর মানুষর লাগি মানবতা এবং ইনসানিয়তর দৃষ্টিত সারায় যার যারই অধিকার সাব্যস্ত করিয়া করতে এই ধরনর বাধা পড়তো না, যে বাধার কারণে হর শ্রেণীর মানষে ঘিন্না জানায়, নিন্দা জানায় আর নিন্দনীয় অইযায়। যাই হোক, রমজানুল মুবারকর শুভেচ্ছা দেওয়ার লগে লগে আপনারার গেছ থাকি দোয়া চাইয়ার, আমরাও দোয়া করমু, মুখতসর এক দোয়া অইবো। সারায় মুমিন মুসলমান অকলর লাগি আল্লাহ তাআলা রমজানুল মুবারকর সওয়াবর নিয়তে সারা রমজান মাস যাতে কাটাইতাম পারি, আর আল্লাহ তাআলা আমরা সারার লাগি মাফ দেইন। অউ হিসাবে আমরা এক মুখতসর এক দোয়া অইবো, আপনারাও দোয়া আপনারা দিবা, আমরাও দোয়া দিমু ইনশাআল্লাহ। আল্লায় সারার লাগি সুস্থ রাখুক, ভালা রাখুক, আল্লাহুম্মা।